전산회계 2급이죠? 자, 1번 문제 우리 처음 풀어요. 사실 한번 설명한 적은 있는데 아마 지나가는 말로 해서 자, 우리가 교환 거래가 있고요. 무슨 거래? 교환 거래. 다음에 뭐가 있냐면 손익 거래. 그리고 혼합 거래가 있어요. 한쪽이 지금 보시면 한쪽이 차변이랑 대비 한쪽의 금액이 차변이랑 대비는 한쪽 금액 일부가 그 수익과 비용이 같이 존재해야 됩니다. 그래야 혼합 거래가 되는 겁니다. 얘는 한쪽이 보험료만 나왔기 때문에 뭐예요? 손익 거래입니다. 무슨 거래? 손익 거래. 다음 얘는 비품하고 신용카드 미결제 얘는 이렇게 되겠죠? 비품하고 미지급금이 되겠죠? 즉 자산하고 뭐만 있기 때문에 부채만 있기 때문에 얘는 교환 거래가 되겠습니다. 얘는 지금 보험료가 있고 뭐가 있어서 보험료가 한쪽이 수익과 비용만 있죠? 이러면 손익 거래입니다. 이쪽이 한쪽이 이게 수익과 비용만 있기 때문에 얘는 둘 다 자산 부채 자본만 있기 때문에 교환 거래가 되는 거고요. 얘는 현금을 출자했으니까 현금하고 자본금, 즉 자산과 자본만 있기 때문에 얘는 혼합 거래가 교환 거래가 되겠습니다. 다음 4번 대여금이 있죠? 잠시만요. 했는데? 자, 단기 대여금을 지금 이자로 해서 현금으로 받았죠. 그러면 차변이 단기 뭐가 되고 대여금이 되고요. 자산. 그 다음에 여기는 이자를 받았기 때문에 이자 수익이 발생했고요. 대변 쪽에 하나가. 그리고 하나 더 발생했죠. 뭐가 발생했어요, 지금? 현금을 단기 대여금을 이자 수익을 뭘로 받았어요? 대여금과 이자를 현금으로 현금이 되고 대변이 단기 대여금도 있네요. 왜냐하면 단기 대여금도 받는다 했으니까 단기 대여금. 자, 이렇게 되면 봐봐 여기 수익도 있고 뭐도 있어요. 자산도 있죠. 이러면 무슨 거래가 되는 거예요? 혼합 거래가 되는 거죠. 자, 그래서 1번은 무슨 거래가 되는 거고 얘는 보험료라는 비용이 있기 때문에 얘는 무슨 거래? 손익 거래가 되는 거고요. 얘는 비품과 미지급금이 있기 때문에 뭐가 돼요? 교환 거래가 되는 거고요. 다음 얘는 자산하고 자본만 있기 때문에 무슨 거래? 얘도 교환 거래가 되겠습니다. 얘는 뭐가 되겠어요? 혼합 거래가 되겠죠. 좀 어렵긴 하지만 여러분들이 꼭 이해했으면 좋겠고요. 자, 대충 설명을 붙여놨습니다. 이렇게 해놔야 쉬운가? 이렇게, 아이고, 안 돼. 뭐 붙어서 안 되겠다. 다음. 거래 판료서죠, 그죠? 비용 발생 맞아요. 자산 감소 되면 됩니다. 자산 증가, 부채 증가 됩니다. 아이고야, 이쪽엔 자본 뭐가 돼야 돼요? 감소가 돼야죠? 몇 번 틀렸어요? 이게 쉬워 보여도요, 시험 보러 가면요, 갑자기 멘붕 옵니다, 이거. 진짜 잘하는 사람이 있어 더 멘붕 옵니다. 신기하죠, 사람은. 평상시는요, 그냥 보입니다. 자, 다음. 기업의 무슨 성과? 경영 성과는 제가 뭐로 나타난다 했어요? 수익과 비용으로 나타난다고 그랬죠? 그래서 이 중에서 수익과 비용에 해당하는 건 기부금이죠. 영업 외의 비용이죠. 예수금은 유동부채고요. 선급비용은 자산이죠. 미지급 비용 자산이죠. 적어놓으십시오. 예수금 뭐라고 그랬죠? 얘는 부채라고 그랬지. 그죠? 기부금은 비용 맞습니다. 영업의 비용, 선급 비용 뭐예요? 자산입니다. 미지급 비용 뭐예요? 부채입니다. 잘 모르면 제가 계절 과목 들어가 보라고 그랬죠.
자, 재무상태표라 하면 여러분들 꼭 외워야 돼요. 일정 시점에 무슨 상태라고 그랬어요? 재무상태. 재무상태라는 건 자산, 부채, 자본을 이야기한다 했어요. 그죠? 자산, 자본, 부채를 얘기한다고 그랬죠? 자산, 자본, 부채. 이 세 가지 얘기한다고 그랬죠? 기초자본과 기말자본을 비교해서, 그렇죠. 기말자본이 먼저 오면 당기순이익, 기초자본이 오면 당기순 손실일 거라고 그랬죠. 왜? 큰 금액이 먼저 오니까. 그렇죠? 자, 제가 제일 좋아하는 공식이죠? 자산은 부채 플러스 자본이라고 했죠. 4번은 왜 틀렸어요? 유동성이 높은 것부터 배치하라고 그랬죠? 네, 정답은 네, 되겠습니다. 다음 5번 문제. 5번 문제를 자세히 해주고 싶은데 제가 내일 이거 자세히 할게요. 좀 시간 관계상 일단 기초의 대손충당금이 얼마가 있어요 지금? 15만 원이 있습니다. 자, 지금 기존에 상계했던 외상 매출금을 얼마로 해서 했어? 그럼 20만 원 더 플러스 해야 됩니다. 이제 얼마 있어? 35만 원 있는 거죠? 기초 매출 채권은 얼마입니까? 1,500만 원. 그죠? 다음 기말 매출 채권은 얼마예요? 그럼 이거에 몇 퍼센트 설정한다고 했어요? 1% 한다고 했죠. 그러니까 얼마야? 10만 원 설정하는 거죠. 충당금은 얼마 쌓을 수 있는지는 뭐 지금 얘기 안 하고 있으니까요. 이거 이해하셔야 돼요. 이거 중요하지 않죠? 지금 이거에 몇 퍼센트? 1%죠. 잔액인데 10만 원이. 뭐가? 이거 매출 채권 이게 잔액이잖아. 이게 중간에 얼마 되는지 모르지. 이 중간에가 생략되어 있으니까 지금은 뭐만 이거에 몇 퍼센트만 해주면 돼요. 지금 이게 남아있는 거잖아. 결론은 기반에 남아있다는 얘기가. 아, 나머지 다 쓸 거예요? 모르죠. 대손충당금 잔액인데. 응? 지금 설정하라는 거는 대손충당 설정하는 건 매출액의 1%만 쌓을 수 있는 거요. 자, 이건 나한테 따지지 마. 정해져 있어. 다음 6번. 재고자산에 대한 설명으로 뭐 한 거? 틀린 것을 보라고 돼 있죠. 좀 시간 없으니까 좀 바로 하겠습니다. 여러분들 그 후입선출법은 구매한 상품이 나중에서 구매한 게 아니라 나중에 구매한 게 먼저 판다는 거죠? 그죠? 나중에 판매하는 게 아니라 말이 좀 교묘하지? 이거 혹시 이해 못하는 사람 있을 것 같긴 한데 그러니까 선입선출법은 먼저 산 거를 먼저 파는 거고 후입은 나중 거를 먼저 파는 거죠. 자, 다음. 자, 아까 또 나왔어요. 기말재고액이 과대되면 이익이 어떻게 된다 했어? 늘어나고 원가는 감소한다고 그랬죠. 그죠? 그러니까 뭐요? 원가가 뭐 돼야 돼요? 과소돼야죠? 다음 8번 문제. 자, 자동차를 뭐로 취득하면? 판매용으로 취득하면 뭐? 재고자산 상품이 되는 거고 영업에 사용할 목적이면 뭐가 되는 거예요? 유형자산이 되는 거죠. 다음. 감가상각 방법은 정액법, 정률법, 연산계법, 생산량, 비례법. 평균법은 어디 있었어요? 평균법은 재고자산 원가 결정 방법 있었죠? 다음. 자, 외상 매입금을 조기 지급함에 따라서 매입 뭘 받는데요? 할인을 받는다면 손익계산서에 미치는 영향으로 가장 옳은 것은 그랬어요. 자, 할인을 받으면 당연히 어떻게 되겠어요? 이익이나 영업이익이 어떻게 되겠어요? 증가하겠죠? 그리고 매입액은 줄어들겠죠? 왜? 빼니까. 그러니까 정답 몇 번으로 보여요? 1번으로 보입니다. 당연하죠. 매입했는데
매입 뭘 받았어 이만큼 할인을 받은 거잖아요. 자 다음 11번 문제. 자 선수이자입니다. 먼저 이자를 받았다. 그러니까 선수수익이죠. 선수수익이 뭡니까? 부채죠. 부채를 뭐 했대? 누락했대. 부채가 누락되면 자산이나 뭐가 자산이나 수익이 늘어나 보이겠죠? 그렇죠? 부채를 어떻게 되겠고요? 줄어들겠죠? 왜? 선수 수익을 안 잡았잖아. 선수 수익이 부채인데. 그러니까 부채가 뭐 돼요? 과소되겠죠. 다음. 자, 제가 맨날 했었어요. 자본거래와 무슨 거래? 자본금? 손익거래. 자, 자본거래는 자본금, 자본잉여금, 자본조정. 손익거래는 기타 포괄하고 잉여금이 있었죠? 사실 이 문제 맞으라고 낸 문제 아니에요. 이게 2급 수준으로 좀 높아요. 자, 다음. 13번 추가 출자액은 얼마인가 이렇게 돼 있어요. 자, 얼마 가지고 장사 시작했습니까? 5천만 원. 아이고, 그래도 얼마 빼갔어? 500. 기말 자본금은 얼마가 됐대요? 당기 순이익은 얼마인데? 자, 그러면 계산해 보도록 하죠. 자, 여기에 뭐가 들어간다 했죠? 당기 순이익하고 추가로 모은 거, 출자한 거 들어간다고 그랬죠? 여기에는 당기순 손실하고 인출금이 들어간다고 그랬죠? 지금 기말자본금이 얼마입니까? 7천만 원입니다. 그죠? 당기순이익은 얼마입니까? 1천만 원입니다. 그리고 기초자본금은 얼마입니까? 5천입니다. 그리고 인출금 얼마입니까? 500입니다. 그럼 여기가 500이죠. 그죠? 500 증가해서 7천 되는데 5천이에요. 그러면 5,500이 돼야 되는데 그럼 1,500만 원은 뭐란 얘기예요? 추가로 뭐 했다는 얘기예요? 출자한 돈이 얼마란 얘기야? 1,500만 원이라는 얘기밖에 안 되는 거죠. 그래서 정답은 1,500만 원 이거일 거로 생각됩니다. 우리 맨날 했었죠 이거 공식. 다음 14번 문제. 손익계산서에 무슨 이익이에요? 영업이익이면 판관비입니다. 무슨 비? 물론 뭐 다른 걸 수도 있지만 판관비에 해당하는 거 딱 봐도 3번이네. 왜? 광고 선전비는 판관비죠? 정답은 3번으로 보입니다. 다음 15번. 자산이 아닌 거 구축물 유형자산, 개발비 무형자산, 임대보증금은 부채라고 그랬죠? 그죠? 나중에 줄 돈이기 때문에 부채입니다. 정답은 몇 번? 3번으로 보입니다. 다음. 자, 사업자 등록증 요번에 틀린 거는 요거였답니다. 여러분 확인했어 이거? 종목하고 계엄연원이라고 관할세무서가 틀렸대요. 요건 다 찾았어요? 다음 문제 2번. 전기분 무슨 상태표? 재무상태표. 전기예금 고치는 거 있었고요. 맞아요? 차량운반하고 감가상각 바꾸는 거 있었었죠. 외상매입금 수정하는 거 있었죠. 생략하겠습니다. 다음 계정가목 바꾸는 거 생략하겠습니다. 거래처 등록하는 거 생략하겠습니다. 이거는 자, 7월 15일 보도록 하죠. 입력 안 하고 바로 할게요. 자, 사업 운영자금 5천만 원을 뭐를 했어요? 차입했으니까 부채 증가죠. 거래처 들어가야 됩니다. 어디로 들어왔어요 여기가? 보통예금에 들어왔죠? 요 정도로 뭐 여러분들 쉽게 했을 것 같습니다. 2번 문제. 상품을 뭐를 했어요? 매입했어요. 얼마치? 660. 그런데 지금 입금된 66만 원을 뭐 한 거야 지금 계약금을. 그죠? 선급금이 되겠죠? 그죠? 미리 지급한 거. 나머지는 뭘 쏴줬어?
당좌 어디에서? 예금에서가 돼야 되겠죠? 여기서 뭘 바르겠다 했으니까. 그죠? 자, 3번. 영업부에 출장 간 거니까 뭐야? 여비, 교통비. 그리고 카드를 썼으니까 미, 지급금. 거래처는 무슨 카드? 신한카드여야 된다는 거. 다음 4번 문제. CJ&J에 상품을 판매했으니까 상품 매출 수익 발생이죠. 2천만 원 당좌 수표 받았으니까 당좌 예금인가요? 자네가 6개월 만 이게 동전 발행 어음으로 받았대요. 받으러. 여기가 애매합니다. 2천만 원 당좌 수표 받고 가 있죠. 당좌 예금일 수도 있지 않습니까? 그럼 얘는 왜 현금이라고 그러죠? 거래처 거 받은 거죠, 당좌 수표를. 그죠? 그러니까 뭐가 맞아? 문맥상 보면 거래처에 당좌 수표 받았다는 얘기예요. 맞아요? 다음 5번 문제는 아주 쉽습니다. 매출 환입 및 뭐? 애누리. 대변에 무슨 매출금이 사라져야 돼? 외상 매출금이죠? 다음 6번 문제. 외상 매입금을 변제하는 상황입니다. 받으러 오면 얼마를 주고? 120. 나머지는 뭘로? 현금. 7번. 미지급금을 모으는 상황이에요, 지금? 갚는 상황입니다. 당좌수표 발행했으니까 무슨 예금? 당좌예금 1000. 나머지는 세무 면제 이익이죠. 8번 문제. 취득세를 현금으로 납부하고 뭘 받았어요? 네, 영수증을 받았네요. 차변에 차량, 운반금, 대변에 뭐로? 자, 문제 5번에 1번 9월 15일 건 수정하는 겁니다. 볼게요. 외상매출금을 현금으로 해결 처리한 거지. 알고 봤더니 계약금을 미리 받은 거예요. 그러니까 무슨 금으로 바꾸면 돼요? 선수금으로 바꾸면 되는 거죠. 다음 2번 문제. 12월 며칠 문제? 18일 문제. 문서 출력용 프린터니까 B품이죠. 근데 A4 용지도 뭐로 한대요? 포함한대요. 그래서 소모품은 비용을 한다 했으니까 소모품 B 또는 여기는 사무 용품 B로 해도 답이 되겠습니다. B품하고 소모품 B도 되지만 뭐도 돼요? 사무 용품 B도 됩니다. 다음 문제 6번. 자, 여러분, 내가 임대료를 7월 1일부터 내년도 몇 달 거까지. 그런데 이거를 언제 받기로 해서 이날 받기로 했대. 6월 30일. 그러면 나 몇 개월치 못 받았다는 얘기야? 그러면 못 받은 수익을 뭐라고 그러지? 미수수익. 대변의 임대료. 수익 발생했죠? 자, 뭐니 해도 돈은 빨리빨리 받아야 돼. 2번. 주식을 취득했어요. 단기 투자 목적이니까 단기 매매 증권이죠. 지금 얼마죠? 지금 평가입니다. 25,000원짜리가 얼마가 됐어요? 5,000원씩 몇 주예요? 그러면 단기 매매 증권 주식이 얼마 들었어? 50. 그러면 단기 매매 증권 평가 이익이 얼마입니까? 50이 되겠죠. 다음 3번 문제. 화재 보험료입니다. 화재 보험료 12만원은 차기분이 포함된 거다. 차기분이 9개월치를 미리 받았다는 얘기죠? 이런 거 현금, 비용. 대변에는 보험료, 비용이 소멸돼야죠? 비용 소멸이 되겠습니다. 다음 4번. 이 문제는 어디 들어가시냐면 여러분 결산자로 들어가 보세요.
무슨 자료? 결산 자료 들어가서 아주 쉽게 할 수 있습니다. 1월부터 몇 월? 12월이죠? 이거 편집 선택 확인 합니다. 그래서 뭐라고 그랬지? 외상 매출금 몇 퍼센트 하라고 그랬죠? 1% 하라고 그랬죠? 자, 여기에서 뭐를 누르냐면 어디 갔어 이거? 대손 상가 요 금액을 적습니다. 외상 매출금하고 뭐? 받으러 28만 4천원을 적습니다. 제 컴퓨터가 틀릴 수 있어요 여러분들. 여기서 결산 반영하면 안 돼요? 돼요 돼. 그런데 문제점이 있어요. 이러면 이 두 개만 들어가 나머지 다 들어가? 다 들어가. 지금 얘들 원하는 거 뭐만 집어넣으라고 그랬어. 외상 매출금하고 뭐만? 받으러 만들라고 그랬죠? 자, 그래서 얘들 금액 적었죠? 그래서 여기에 대손 상가 외상 매출금에다가 받으러에다가 금액을 적습니다. 나 잘 몰라가지고 그냥 막 쓸게. 자, 나왔던 금액 적은 다음에 무슨 추가? 여기 전표 추가를 반드시 해주셔야 됩니다. 무슨 추가? 전표 추가 해주셔야 됩니다. 금액 틀려요. 저는 막 썼어요. 금액 보여드려요? 여기 있어요. 3050300 284000 맞죠? 추가 설정에 요걸 집어넣으시면 됩니다. 자, 다음 저는 틀릴 수 있습니다. 금액 안 넣어서. 자, 문제 7번에 1번은 제가 뭐 찾으라는 것만 알려드리도록 하겠습니다. 가장자 나왔으니까 무슨 원자? 훈계조 원자. 2번은 같이 할게요. 비품에 무슨 가액을 물어서? 장부 가액을 물으면 합계자 안액 시산표 아니면 재무상태표 들어가라고 그랬죠. 저는 합계자 안액 시산표를 권하겠어요. 뭘 들어가라고 그랬죠? 지금 3월 말이죠? 3월 며칠? 자, 비품입니다. 뭐라고 그랬죠? 자, 이 금액에서 얘를 뺀 거죠. 이 금액에서 뭐 뺀 거? 감가상각을 뺀 것이 장부금액입니다. 3,500 덥석 누르면 안 돼. 다음 세 번째. 세 번째는 답만 불러드리는 거 알려드리겠습니다. 자, 저기 거래처 원장만 들어가시면 됩니다. 그렇죠? 거래처